안녕하세요. 전주 오토매니아입니다. 장거리 운행이 많은 화물차, 캠핑카, 특장차 운전자분들은 여름철 주차 중 실내 온도 때문에 불편함을 겪는 경우가 많습니다. 엔진을 계속 켜놓기에는 연료 소모와 소음이 부담되기 때문에 무시동 에어컨에 대한 문의가 꾸준히 증가하고 있습니다. 르노 마스터 차량은 업무용 차량뿐 아니라 캠핑카 베이스 차량으로도 많이 활용되는 만큼 무시동 에어컨의 만족도가 높은 편입니다. 전주 오토매니아로 많은 문의 부탁드립니다.